트럭 12월 21일 일요일. 네, 아무도 없지만 다른 분들 게스트들 계시지만 아 하세요. 그냥 재밌어요 진짜 하면. 아 이게 뽕이 있어 뽕이 지금. 아 진짜 재밌어요 하고. 바람 불고 첨이 기절하지 오늘. 아니 그리고 해보니까 무조건 저쪽에서 좌회전으로 가는 게 좋은 거야. F백 얘는 꾸준히 뭐야? 오씨 뭐야? 소리 뭐야? 와 크기는 오살나게 크네. 저형 한번 보세요. 먼저 택시 먼저 하고 한번 끊고 갈게요. 오케이 그럼 다시 조양 보는 걸로. 아 이쁘다 이거. 바람 세죠? 행이 약하면 내리세요. 트림 안 잡았어요? 뒤로 와서 하세요. 아 흐른다 오셔도 돼요 더. 근데 여기 블랙테스트 안 돼요. 나중에 해요 블랙테스트. 아니 거기서 손으로 받아야 돼. 와 팡 뜨네. 내 차이가 다행이다. 오씨. 와씨 이거 사고 났습니다 지금. 와씨 주위 붙이면 되겠다. 이건 괜찮네. 날개 떨어졌고 주위만 떨어졌네. 몬테는 괜찮네. 오케이. 와 근데 쉽지 않네. 옆에 수수판 뭐 하십니까 지금? 이거 다 떨어지고 있어. 빼고 뭐하러. 와 근데 이거 팡 뜨네. 와 쉽지 않네. 릴렉스하고 오케이. 자 순조 준비해야겠다. 아이고 이거 사진 다 찍었네. 오케이 주익은 날라갔고요. 주익은 좀 끼면 될 것 같고. 네 괜찮을 것 같아. 바퀴 뿌렸어. 바퀴. 아니 근데 형이 어차피 사고 이것도 났을 거야 아마 했으면. 뒷바퀴 어떻게 됐나 한번 봐야겠다. 잠깐 이거 한번 들어서 봐요. 살짝 들어서 뒷
뒷바퀴 어떻게 되나 남겨야 돼. 네. 와 이렇게 됐어요. 네. 좋습니다. 내려놓으시고. 근데 얘 바퀴도 괜찮은 것 같아. 얘는 또 멀쩡하네.